మెయిన్ స్టార్టింగ్ ఇదే. ఓకే, మనకు ఇక్కడ స్క్రూ ఉంటుంది, ఇక్కడ స్క్రూ ఉంటుంది, ఇక్కడ స్క్రూ ఉంటుంది. ఓకే, ఇక్కడ పైన 3 స్క్రూలు ఉంటాయి. ఓకే, మనం దీన్ని దీన్ని ఓపెన్ చేసుకున్న తర్వాత ఓకే మనకి ఈ కవర్స్ ఉంటాయి. ఈ కవర్స్ మనం ఏం చేయాలి, మెల్లగా ఎక్కించాలి, తీసేసుకోవాలి. ఎక్కించి తీసుకున్న తర్వాత మనకి ఇక్కడ ఏంది, ఇక్కడ స్క్రూ ఉంటుంది. ఓకేనా, ఇక్కడ స్క్రూ ఉంటుంది అండ్ ఈ రైట్ సైడ్ కార్నర్లో కూడా మనకు ఇంకో స్క్రూ ఉంటుంది. సో మనం ఇవి ఏది ఓకే ఆపు. ఓకే, మనకు ఇందులో మనకి మెయిన్ ప్రాబ్లం ఇది వస్తుంది. ఓకే, మనకి దీని కంటిన్యూటీ పోతుంది. ఇది మన ఆన్ ఆఫ్ బటన్ కదా, ఇది మెయిన్ ఇన్కమింగ్. ఓకే, మనకి దీని నుంచి అవుట్ గోయింగ్. ఓకే, మనకి ఇక్కడ పోయిన వస్తుంది, ఏమైతే దీన్ని మార్చుకుంటే సరిపోతుంది. ఓకే, మనం నెక్స్ట్ ఇది పోవచ్చు. ఓకే, మనకి ఇది ఏంది సెన్సార్ యాక్టివిటీ పోయింది కాబట్టి తీసేసుకుంటాం. మనకి ఇందులో మోటార్ పోనీకి అవకాశం చాలా తక్కువగా ఉంటుంది. ఓకే, మనకి ఇందులో మోటార్ ఏం పోదు. ఇది ఫిట్ చేసేటప్పుడు జాగ్రత్తగా ఫిట్ చేయాలి, లేదంటే మనకి ఇది పెట్టేది అనేది పగిలిపోయే అవకాశం ఉంటుంది. ఓకే, ఈ రకంగా మనం జాగ్రత్తగా ఫిట్ చేసుకోవాలి. ఓకే, ఇది మన సెన్సిబుల్ కాబట్టి ఫుల్ టైట్ చేయాల్సిన అవసరం లేదు. ఓకే, మనకు యాజిటీగా అట్లా ఉంటే సరిపోతుంది. ఈ బాడీ నుంచి ఏ పార్ట్ పోయినా కానీ మనం రిమూవ్ చేసుకుంటే అయిపోతుంది. ఓకే, మనకి ఇది తీసేసినా కానీ మనకి ఎలా రన్ అవుద్దో ఒకసారి చూద్దాం. సో మనకు ఆన్ అవుతుంది, ఎయిర్ అనేది వస్తుంది కొంచెం. ఓకే, మనకు అందులో ఏ పార్ట్ పోయినా సరే మనం మార్చుకుంటే సరిపోతుంది. ఓకే, మనం ఆన్ పార్ట్ మనం చేయాలనుకుంటే దీన్ని పక్కకు పెట్టి కూడా దీన్ని పక్కకు తొలగించి కూడా మనం అప్పుడు వర్క్ చేసుకోవచ్చు, తర్వాత మనం చేసుకోవచ్చు. ఓకే, మనకి ఇది పోయింది, ఇది యాక్చువల్లీ మనకి ఇది పోయింది కాబట్టి దీన్ని తీసి పక్కకు పెట్టినాం. ఓకే, మనకి ఇది పెట్టుకోవడం ద్వారా మనకి ఏంది, ఇది ఎక్కతక్క వేసుకొని ఎయిర్ ఎక్కతక్క వేసుకోవడం కోసం మనకి యూజ్ అయ్యింది. సో మనకి ఇది పోలేదు కాబట్టి దీన్ని త్రూ చేస్తున్నాను. ఓకే, త్రూ చేసేటప్పుడు ఇందులో పెట్టేటప్పుడు కొంచెం జాగ్రత్తగా చూసి పెట్టండి. ఓకే, మనకి దీని నుంచి ఇది అవుట్ గోయింగ్, ఇది దీని నుంచి అవుట్ గోయింగ్. ఓకే, సో ఇక్కడ మన కింది భాగం స్క్రూస్ అనేది టైట్ చేసుకున్నాం. ఓకే, ఇది మనకి ఇది పై కప్స్, ఇది మనకి ఈ డోమ్లు మనం ఫిట్ చేసుకోవాలి. ఓకే, మనం దీన్ని ఈ రకంగా ఫిక్స్ చేసుకోవాలి. ఓకే, మనం ఈ రకంగా ఫిక్స్ చేసుకోవాలి. ఓకే, ఇది కూడా మనకి ఏది ఆన్ బటన్, మనకి ఇక్కడ ఆన్ బటన్ ఇక్కడ ఉంటుంది కాబట్టి దీన్ని వేసుకొని ఇది లోపలికి స్టార్ బటన్ ఉంది కదా, స్టార్ మీద ఫిక్స్ అయ్యేటట్టు చేసుకోవాలి. ఓకే, ఇది మనకి ఇది ఆన్ ఆఫ్ బటన్, ఇది మన కేబుల్ ఎక్కతక్క అయితే లాక్కోవడం కోసం. సో మనకి స్క్రూ లిప్పింగ్గా ఇక్కడ ఈ డోమ్స్ అనేది మనం ఫిక్స్ చేసుకోవాలి. ఓకేనా, ఈ డోమ్స్ అనేది ఇవి ఈ డోమ్ అనేది ఫిక్స్ చేసుకోవాలి. సో మనకి ఈ డోమ్ మనకు స్క్రూస్ అనేవి ఉంటాయి. సో మనం ఫైనల్గా వేసుకోవాల్సింది ఏంటి, ఈ డోమ్స్ అనేది ఓకే, స్క్రూస్ అనేది మనం యథావిధిగా ఈ 3 స్క్రూలను ఫిట్ చేసుకోవాలి. దీన్ని అనుకుంటా 1 2 3. ఓకే, బ్యాక్ సైడ్ 3 స్క్రూ ఇస్తున్నాం. ఓకే, మనకి ఇది మనకి డోమ్ల కింద, ఓకే మనకి స్టైల్గా కనబడుతున్నాయి కదా, ఈ డోమ్ల కింద మనకు స్క్రూస్ అనేవి ఉంటాయి. ఓకే, ఈ డోమ్ తీసేస్తే ఏమైతే మనకు 2 స్క్రూస్ ఉంటాయి. అదే మొత్తం టోటల్ బాడీని పట్టుకునేది 5 స్క్రూలు. 1 2 3 4 5. ఓకే, 5 స్క్రూలు ఇప్పేస్తే మనకి ఏమవుతుంది, మనకు ఫ్రీ అవుతుంది. ఇగో 6th 1 స్క్రూ ఇక్కడ. ఓకే, మనకి ఇది పొగకుండా ఏం లేదు.
ఓకే, ఇది మనకు 7th స్క్రూ. ఓకేనా, ఈ సైడ్ స్క్రూ, ఓకే. మనం దీనికోసం చిన్న స్క్రూ డ్రైవర్ వాడాలి. చిన్న స్క్రూ డ్రైవర్ వాడితే మనకు ఈజీగా ఉంటుంది. ఓకే, మనం పెద్ద స్క్రూ డ్రైవర్ వాడితే ఏంటంటే ఇది మనకి ఇక్కడ ఎరిగిపోనికి అవకాశం ఉంటుంది. సో చిన్న స్క్రూ డ్రైవర్ తీసుకొని ఫిక్స్ చేసుకోవాలి. ఓకే, ఇక్కడ మనం చూసుకోవాలి, ఇది మనం స్క్రూ టైట్ చేసుకున్నప్పుడు దాని బ్యాక్ అన్నాం. సో మళ్ళీ దీన్ని లోపలికి అనాలి. ఓకే, ఇక్కడ పట్టుకునే ఉంది కదా, సో దీన్ని లోపలికి అనేసి ఫిక్స్ చేస్తే సరిపోతుంది. ఓకే, మనం దీన్ని ఫిక్స్ చేసేటప్పుడు మనకి లేదా హోల్ ఉంది కదా, ఈ హోల్ అనేది ఇలా వేసుకొని మనం పెట్టేసేయాలి. ఓకేనా, ఇది హోల్ అనేది మనకు ఇది ఈ రకంగా పనిచేస్తుంది. సో ఇలా క్లోజ్ చేసుకోవాలి. ఓకే ఓకే, మనకి ఇక్కడ డస్ట్ ఫామ్ అయినప్పుడు ఇది తీసేసుకొని మనం చేసుకోవచ్చు. మళ్ళీ తర్వాత ఫిట్ చేసేటప్పుడు మనకి ఇక్కడ కింద ఉంటాయి, లాక్స్ ఒత్తుకుంటే సరిపోతుంది. సో మనకు ఆ ప్లగ్ వేయడం వల్ల మనకు ట్యూనర్ అనేది బాగానే పనిచేస్తుంది. ఓకే, మనకు దానివల్ల ఏం ప్రాబ్లం ఏం జరగలేదు. ఓకే, అది సెన్సార్. ఓకే, ఈ రకంగా మనం వాక్యూమ్ క్లీనర్ని ఈ రకంగా మనం చేసుకోవచ్చు. ఓకే, మనకి ఎప్పుడు కానీ చిన్న ప్రాబ్లమ్స్ వస్తాయి, మేజర్ ప్రాబ్లమ్స్ ఇందులో రావు.